మాతరం వందే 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 కొనలకు శత్రువు గుండెలు చీల్చక రక్తపు ధారలే రుచి చూపిన పనితల గాథలు వినలేదా? అబలల చేతికి పాలన ఏలని ఎత్తిన గొంతుల అహమును దించిన ముక్కు మహిళ కను సన్నల మనలేదా? వందే పోయిన తన పాదం సంకల్పానికి తానే స్ఫూర్తిగా చేరిన శిఖరాగ్రం. తన దేశం తన ప్రాణం తన ధైర్యం ఒక సైన్యం పొడిచిన పొట్టి సరిహద్దులలో మోపిన మాతృలి మహిళ గిరిసేటి గిరిగిరిలో కురిపించి గిడుగులని వరసలు పట్టెను పథకాలన్నీ తన మా మహిళ విశ్వ విజేత. జాతికి మనుగడనిచ్చే మూలం మహిళ. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.